와. 어? 누가 딸꾹질하는 거야? 노노노노노노노노노노노노노. 노. 딸꾹. 딸꾹. 나 때문에 놀랐나? 내가 딸꾹질 멈추게 해줄게. 딸꾹질아 멈춰라. 우와, 딸꾹질 멈췄네. 다행이네. 이제 딸꾹질이 멈췄네. 딸꾹질이 안 멈추네. 그렇다면 그래도 딸꾹질이 멈추지 않네. 이러면 딸꾹질이 멈추겠지? 아우쇼! 으쇼! 어우쇼! 아빠! 죽어버렸네. 예준이가 불렀나? 예준아 왜? 예준아 아빠 불렀어? 아빠 딸꾹질이 계속 나오는데 어떻게 해야 돼? 그래? 물도 먹어봤고 술도 처먹어봤어. 그렇다면 방법이 하나 있어. 예준아. 예준아, 딸꾹질 할 때는 놀래켜주는 게 최고야. 아빠 이게 뭐야? 나 깜짝 놀랐잖아. 아빠 딸꾹질 멈췄네. 그치? 딸꾹질이 멈췄지? 역시. 아빠